Hey guys, subscribe to my channel to get latest technology videos and tap the bell icon so you will never miss another update. सो फ्रेंड्स वीडियो चूसर कदा चला अंत चला एक्सलेंट गाइस आलमोस्ट चेप्पालंटे नेक्स्ट लेवल गाइस प्रिव्यू अच्छे चूसर सेम इदे विधंगा गाइस बॉयस फोटोस गर्ल्स फोटोस ब्यूटीफुल एनिमेशन लव लिरिकल वीडियो चेप्पुकोवच्चु गाइस सो चला बहुत एफेक्ट चला डिफरेंट अंड स्टाइलिस्ट गाइस सो प्रति वीडियो नच्चिंटदि वीडियो नच्चिनट्लयिते चूसिन प्रति वीडियो को लाइक चेयंडि गाइस अलागे मी ब्रदर अनुकोनि सपोर्ट चेयंडि वीडियो किंदने रेड कलर लो सब्सक्राइब अने ऑप्शन उंदि सब्सक्राइब चेसि पक्कने चंगन सिंबल क्लिक चेसी आलन क्लिक चेनी इंका मीकु ए डाउट्स वच्चिना एलांटी डाउट्स वच्चिना कामेंट चेयंडि गाइस इदे वीडियो सांगुतो मन टेलीग्राम चैनल लो पोस्ट चेसा टेलीग्राम चैनल आईडी ईश्वर टेक गाइस लिंक डिस्क्रिप्शन लो उंदी प्रति ओक्करू फॉलो अवंडी प्रति अपडेट अक्कड इस्तुन्नानु गाइस इंका लेट चेयकुंडा एडिटिंग अने स्टार्ट चेद्दाम फ्रेंड्स मुंदुगा ई वीडियोनी मनं क्रियेट चेसुकोवालंटे मुंदुगा मनकु कैन मास्टर प्रो अने अप्लिकेशन अयिते उंडाली मी दग्गर लेकपोते किंद डिस्क्रिप्शन लोने लिंक उंटुंदि चूसुकोंडि गाइस कैन मास्टर प्रो नि चाला मंदि कूडा अंटुन्नारु अन्न कैन मास्टर मीद प्राब्लम वस्तुंदि एक्स्पोर्ट प्राब्लम वस्तुंदि अंड मनकु इंकोटि इंपुट प्राब्लम अलागे इंकोटि वच्चेसि मनकु अपडेट प्राब्लम अंटुन्नारु चाला अपडेट्स अंटुन्नारु सो गाइस ए अपडेट्स लेकुंडा नेनु यूज चेसे अप्लिकेशन लिंके मीकु वीडियो किंद डिस्क्रिप्शन लो इच्चा प्रति ओक्करु वीडियो चूडंडि लेदा मन टेलीग्राम ఛానల్ లోకి వెళ్ళండి డైరెక్ట్ అక్కడ వీడియో फैल लिंक इच्छा अक्ना डाउनलोड अप्लिकेशन ओपन चेयर इंटरफेस अने विधा ओपन अगर मन को क्रिएट नव ऑप्शन क्रिएट नव मैं टे इतनी 16:9 रेसन सेलेक्ट नेक्स्ट ऑप्शन पे गाइस ओके सो वन पे गाइस इप्पुडु नेनु बैकग्राउंड लेकि वच्चेसि फर्स्ट आफ् आल बैकग्राउंड संबंधी ब्लैक इमेज नेनु सेलेक्ट ओके सो अदे इमेज 20 सेकंड्स लेंथ ना ड्रैग చేశాను ఎక్కువ లెంగ్త్ లేకుండా మినిమం ఓకే सो ఇక్కడ రైట్ క్లిక్ పెట్టండి లేయర్ మీద టచ్ చేయండి మీడియా ఆప్షన్ లోకి వెళ్ళండి సో గాయ్స్ ఇప్పుడు నేను బ్యాక్ గ్రౌండ్ లోకి వచ్చేసి ఫస్ట్ ఆఫ్ ఆల్ ఒక బ్యాక్ గ్రౌండ్ సంబంధించి ఒక గ్రీన్ స్క్రీన్ వీడియో అనేది ఇస్తాను గాయ్స్ ఓకే సో ఈ ఒక వీడియో అండ్ నేను యూస్ చేసే మెటీరియల్స్ లింక్స్ అన్ని కూడా మీకు వీడియో కింద డిస్క్రిప్షన్ లో ఆల్ మెటీరియల్స్ డౌన్లోడ్ లింక్ అనే ఆప్షన్ ఇచ్చిందని చూసుకోండి గాయ్స్ లింక్ ను ట్యాప్ ఇచ్చండి డైరెక్ట్ మన వెబ్‌సైట్ కు రిడైరెక్ట్ అవుతుంది వెబ్‌సైట్ ఓపెన్ అవుతనే ఆల్మోస్ట్ మన వీడియోకు సంబంధించిన రెండు ఈమెయిల్ ఉంటాయి ఆ ఈమెయిల్ కిందనే లాస్ట్ కిందకి వస్తే అక్కడ డౌన్లోడ్ లింక్స్ నవ ఆప్షన్ ఇచ్చింట అన్ని రెడ్ కలర్ లో ఇచ్చింట డౌన్లోడ్ లింక్స్ సో ఫ్రీగా అయితే డౌన్లోడ్ అయితే చేసుకొని ఫస్ట్ ఆఫ్ ఆల్ ఈ గ్రీన్ స్క్రీన్ వీడియోని అయితే ఇక్కడ యాడ్ ఇచ్చుకోండి గాయ్స్ ఓకే సో యాడ్ ఇచ్చిన తర్వాత ఇక్కడ ఎక్స్ట్రాగా ఉన్న పార్ట్ ని ఇక్కడ మనకు ట్రిమ్ మీద టచ్ చేసి ట్రిమ్ టు రైట్ ఆ ప్లే హెడ్ అనే ఆప్షన్ క్లిక్ చేయండి ఓకే సో దీనికున్న వాల్యూమ్ కూడా ఆల్మోస్ట్ నేను మ్యూట్ చేసేస్తున్నా మీరు కూడా మ్యూట్ చేసేయండి గాయ్స్ ఓకే సో ఇప్పుడు ఆ వీడియో మీద టచ్ చేయండి ఓకే సో వీడియో మీద టచ్ చేసి ఫస్ట్ స్టార్టింగ్ మనకు ఇక్కడ కొంచెం మీరు ట్రిమ్ చేయాలి ఓకే సో కొంచెం స్టార్టింగ్ లో ట్రిమ్ చేసి అండ్ మనకు ఈ ఒక ఎఫెక్ట్ ని ఇలా ముందుకు స్క్రోల్ చేసి అండ్ ఇక్కడ కొంచెం పెంచండి ఓకే सो इन आ वीडियो मैं टचे सो वीडियो मैं टचे गाइज किंदे मन की क्रोमाके आपशन वस्तु ओके सो आपशन वी एनेबल एनेबल चाल मंदी वर्क अवकुत मे बी 50-80% सो मेरे किंदे की कलर आपशन की कलर आपशन ग्रीन अने सेलैक्ट गाइज ओके सो एपड़े ग्रीन अने सेलैक्टारो अ मन को वर्क ओके सो लेकिन पाइंट मन को वर्क मुदे चुना इध 42 वरक पे अंड मन को 53 अला मेटीन ओके सो इन स्टार्ट लेर मैं टचे मीडिया आपशन सो गाइस इकड्ची फोटोस फोटोस यूज चेयालनुकुंटारो वाल फोटोस एंटर चेसुकोंडि आलमोस्ट मन फोटोस अन्नी कूडा फुल स्क्रीन लो उंडाली गाइस मुंदे चेप्तुन्नानु ओके सो फुल स्क्रीन लो उंटेने मन फोटोस वर्क अवुतायि लेकपोते अववु ओके सो फस्ट थिंग नेनु ईमे फोटोनु सेलेक्ट चेसानु ईमे फोटोनु सेलेक्ट चेसि सेंड टू बैक आप्षन पेट्टेसि अदे फोटोनि ई लेवल लो जूम चेसि अंड करेक्ट गा ई लेवल लो नेनु इंका कावालनुकुंटे इला मनं रोटेट चेंज चेसुकोवच्चु अंड मीकु इष्टं वच्चिन स्टाइल लो मीरैते एडिटिंग अनेदि चेसुकोवच्चु ओके सो ईमे इमेज नि इक्कड वरकु ड्राग चेसानु सो इक्कड मुंदुकु वस्ते मनकि इक्कड ट्रिम चेयालि ओके सो इक मन को इंतरक वस्ते कट ओके सो इन मन इकड्चों प्ले चूँ आ फोटो एनिमेशन अने विधा वस्तु वाव सूपर पर्फेक्ट सैटी गाइस लाइक चाहिए लाइक चाहिए इंका वीडियो की ओके सो इन मन इकड्चे इंको फोटो रही इंको फोटो अंत लेर मैं टचे मीडिया आपशन के सो मल्ल अंदे नैन मल्ल इंको फोटो सेलैक्टा ओके सो मेर एन फोटोस का इकडे याडेसको वन बै वन ओके सो मल्ल इतनी सेंड टू बैक आपशन पेटेना ओके सो दी इंका जूम पे अंड करेक्ट सैज इकड़ना ओके
సో మళ్ళీ ఇక్కడ నుంచి ప్లే చేద్దాం. సో ప్లే చేస్తే చూడండి ఆ ఫోటో వెళ్ళిపోయి మళ్ళీ ఇంకో ఫోటో వచ్చింది. వావ్ ఎక్సలెంట్గా రెండు సెట్ అయిపోయి. ఓకే డన్. సో ఇక్కడ మళ్ళీ ఈ ఫోటో కూడా ఎంత లెంత్ కావాలో అంత లెంత్ మీరు డ్రాగ్ చేసుకోవాలి. ఓకే సో డ్రాగ్ అంటే ఏం లేదు, ఇక్కడ ముందుకు వస్తే మనకి ఎక్కడైతే మళ్ళీ కట్ అయిపోతుందో ఇక్కడ కట్ అయిపోతుంది. ఈ యొక్క ఇమేజ్ ఎక్స్ట్రాగా ఉన్న పార్ట్ను ట్రిమ్ మీద అటాచ్ చేస్తే ట్రిమ్ టు రైట్ అప్. ఓకే సో మళ్ళీ నార్మల్ ఇంకా ఫోటో స్నాచ్ చేసుకుంటూ వెళ్ళండి ఇలా. ఓకే సో ఇప్పుడు ఫోటో స్నాచ్ చేయడం ఓకే పర్ఫెక్ట్గా సెట్ అయిపోయింది. ఇప్పుడు లిరిక్స్ నేర్చాలి. లిరిక్స్ నేర్చాలంటే లేరు మీద టచ్ చేయండి, మీడియా ఆప్షన్లోకి వెళ్ళండి. సో దాంతోపాటే కలిపి బ్యాక్గ్రౌండ్లో ఇంకోటి ఒక లిరిక్స్ వీడియోని ప్రొవైడ్ చేసింటాను. ఓకే సో ఈ యొక్క లిరిక్స్ వీడియో కూడా వీడియో కింద డిస్క్రిప్షన్లోనే ఆల్ మెటీరియల్స్ డౌన్లోడ్ లింకులోనే ఇచ్చింటాను గైస్. ఓకే సో అక్కడ నుంచి డౌన్లోడ్ చేసుకుని కిందికి వస్తే సేమ్ మళ్ళీ క్రోమాకి ఆప్షన్ వస్తుంది. క్రోమాకి ఆప్షన్ ఎనేబుల్ చేయండి. ఎనేబుల్ చేసి ఇది కూడా ప్రాపర్గా అడ్జస్ట్ చేసుకోండి. ఒక 33 or 34 ఇది పెట్టుకోండి అండ్ ఇది ఒక 53 అండ్ రైట్ క్లిక్. ఓకే సో దీనికి ఉన్న వాల్యూమ్ ఆల్మోస్ట్ మ్యూట్ చేసేస్తున్నా. నేనైతే మ్యూట్ చేస్తున్నా, మీరైతే ప్లే చేసుకోండి, మీకు లిరిక్స్ అవసరం. ఓకేనా సో ఇప్పుడు మనం ప్లే చేద్దాం. సో ప్లే చేస్తే చూడండి లిరిక్స్ వచ్చేసాయి. వావ్ ఎక్సలెంట్గా పర్ఫెక్ట్గా సెట్ అయింది. ఓకే డన్. లిరిక్స్ కూడా వచ్చేసాయి. ప్లేయర్ మీద టచ్ చేయండి, మీడియా ఆప్షన్లోకి వెళ్ళండి. సో దాంతోపాటే కలిపి ఒక హార్ట్ సింబల్కు సంబంధించిన టెంప్లెట్ కూడా ప్రొవైడ్ చేస్తాను. ఓకే సో ఈ హార్ట్ సింబల్ వీడియో లాస్ట్ వీడియోలలో చాలా వీడియోలలో యూజ్ చేస్తాను, ప్రతి ఒక్కరు డౌన్లోడ్ చేసుకునే ఉంటారు. కానీ నేను డిస్క్రిప్షన్లో లింక్ ఇచ్చిన డౌన్లోడ్ అయితే చేసుకోండి. ఓకే సేమ్ మళ్ళీ బ్లెండింగ్ ఆప్షన్లోకి వచ్చేయండి. సింపుల్గా స్క్రీన్ అని అప్లై చేసి అండ్ రైట్ క్లిక్ పెట్టుకోండి. దీనికున్న వాల్యూమ్ కూడా ఆల్మోస్ట్ మ్యూట్ అయితే చేసేసి అండ్ మనకు ఫైనల్లీ ప్లే. సో గాయస్ ఇక్కడతో మనకు టోటల్ వీడియో ఎడిటింగ్ అయితే కంప్లీట్ అయిపోయింది. ఇంకేంటి ఫైనల్లీ ఇంకా ఈ వీడియో మన గ్యాలరీలకైతే ఫుల్ హెచ్డీలో అయితే సేవ్ అయిపోవాలి. ఓకేనా సో పైననే షేర్ ఆప్షన్ ఉంది గాయస్, దీని మీద టచ్ చేయండి. ఇక్కడ మీకు ఏ క్వాలిటీ కావాలంటే క్వాలిటీ అవైలబుల్ ఉంది. సెలెక్ట్ చేసి కింద సేవ్ యాజ్ వీడియో అని ఆప్షన్ క్లిక్ చేయండి. ప్రాసెస్ కంప్లీట్ అయిపోతుంది. వితిన్ సెకండ్స్లో మన గ్యాలరీలకైతే సేవ్ అవుతుంది. గాయస్ ఇంకా మీకు ఏ డౌట్స్ వచ్చినా ఎలాంటి వీడియోస్ కావాలన్నా కామెంట్ చేయండి, నేను తప్పకుండా లేట్ అయినా రిప్లై ఇస్తాను. సో ఇంకా ఇక్కడ మీరు ఇంకొకటి నేను చెప్పడం మర్చిపోయాను, ఇక్కడ నుంచి మీ ఫోటోస్ కూడా యానిమేషన్ పెట్టుకోవచ్చు. ఓకే సో ఫోటోస్ అంటే ఆల్మోస్ట్ ఏం లేదు, లేరు మీద టచ్ అని మళ్ళీ మీడియా ఆప్షన్లోకి వచ్చేసేయండి అండ్ సింపుల్గా మీరు ఇంకో ఫోటో ఏదైనా కానీ ఒకటి సెలెక్ట్ చేసుకోండి. సెలెక్ట్ చేసుకొని మీరు క్లిక్ గ్రాఫిక్స్ లాగా యూజ్ చేసుకుని అయినా మీరు పెట్టుకోవచ్చు. ఓకేనా ఐ మీన్ మీకు ఎలా చెప్పాలంటే, సో ఇప్పుడు ఫస్ట్ ఈమె ఫోటో ఉంది, ఈమె ఫోటోకి మళ్ళీ మనము గ్రాఫిక్స్ కూడా యాడ్ చేసుకోవచ్చు. గ్రాఫిక్స్ అంటే మనకు క్లిక్ గ్రాఫిక్స్ అంటే మెయిన్ ఫోటో రావాలి. ఓకే సో మెయిన్ ఫోటో వస్తేనే యాడ్ చేయగలుగుతాం. ఓకేనా సో అలా మనకు ఆల్మోస్ట్ ఇలా కంటిన్యూగా యాడ్ చేసుకోండి. ఓకేనా ఇంకా ఆల్మోస్ట్ ఎలా సేవ్ చేయాల్సింది మీకు అన్నీ చెప్పేశాను. ఓకే సో ఫైనల్లీ వీడియో నచ్చితే ప్రతి ఒక్కరు వీడియోకి లైక్ చేయండి గైస్. మోర్ వీడియోస్ కోసం వీడియో కిందనే సబ్స్క్రైబ్ ఆప్షన్ ఉంది, సబ్స్క్రైబ్ చేసుకోండి. మరొక మంచి వీడియోతో మీ ముందుకు వస్తాం. బాయ్ బాయ్.